내시면 됩니다. 투표는 한 번밖에 못해요. 문제 참여는. 풀어야지 뭘 찍으라 그래. 퀴즈 어렵잖아요. 오늘 방송 잘 본 분들이시라면은 초반 5개는 쉽게 맞출 수 있어요. 쉽게 맞출 수 있고. 오늘 여러분이 뉴타입이에요. 그리고 이제 마지막 거는 저희가 좀 방송에서는 볼 수 없었던 약간 그 재밌는 걸로 하나 준비를 해봤습니다. 아니, 샤님 별풍선 100개 감사합니다. 감사합니다. 고맙습니다. 와! 감사합니다. 아, 이거 진짜 못하겠어. 알스님도 하셨어야죠. 알스님 왜 안 하셨어요? 방금 치고 있다 옆에 보니까 이미 뭔가 벌어져 있어. 빨리 같이 해요. 어색해. 자, 그러면은 질문을 하나씩 시작해보도록 하겠습니다. 이거는 뭐 강사님에서 것도 있으니까 보도록 하고, 오늘 그리고 조립하고 첫 번째 문제, 오늘 조립한 프로모델의 이름. 도색한 프로모델의 이름은 무엇인가요? 두 분 다 똑같아요. 그렇죠. 오늘 만든 프라모델을 채팅에 치지 마시고 투표를 해주세요. 채팅 치지 마시고 투표를. 채팅에 올리는 게 아니에요. 어. 방식이 달라요. 투표입니다. 투표. 투표에서 맞춘 분들 중에 추첨해서 나가는 거니까 투표를 하세요. 투표입니다. 투표야 투표. 진정해. 진정하시고 채팅에 치지만 채팅 치신다고 정답 아닙니다. 저번 주랑 방식이 달라요. 투표입니다. 투표해주세요. 일단 1번이 건담 키마리스, 2번 건담 발바토스, 3번 건담 키마리스 투루퍼, 4번 건담 기마리스 투루퍼, 5번 건담 발바토스 육형태. 여러분 채팅 말고 투표를 해주세요. 투표 마감할 거예요. 좀 있으면. 투표니까 여러분. 투표예요. 투표. 문제 어렵지 않아요. 모바일로 보시는 분들 화면 터치 한번 하면 투표하기 버튼이 있습니다. 투표하시고요. 그리고 PC로 보시는 분들은 좌측 하단에 투표하기 버튼이 있으니까 그거 한번 누르시고요. 뭐야, 왜요? 옆에 명희님 오셨냐고요? 있어요. 참십조 선생님 계세요. 참십조 선생님. 너무 쉬우셔가지고. 밥강상님. 밥 강사님. 밥 아저씨. 그런 식으로. 그러면은 슬슬 투표를 여러분 많이 하셨나요? 투표 참여율은 어때요? 많이들 하셨나요? 투표. 예. 네. 그러면은 슬슬 마감합니다. 그러면 나 마감해요. 여러분 투표 다 하셨죠? 마감 간답니다. 마감 갑니다. 그러면은 마감 갑니다. 10초 뒤에 마감하도록 한 10, 9, 8, 7, 6, 5, 4, 3, 2, 1 마감이요. 예. 공개는 바로 하나요? 아니요. 또 어제 추첨이라서. 아, 정답은 공개를 하죠. 정답은 공개를 하죠. 자, 참고로 정답은 건담 키마리스 투루퍼 3번이었습니다. 여러분들 맞추신 분들 중에서 이제 추첨을 통해서 또 상품 드리도록 할 테니까 잘 끝까지 한번 참여를 해주시고요. 다 맞추셨죠? 10초 좀 긴 것 같아요? 알겠습니다. 5초로 하겠습니다. 네. 바로 수렴하겠습니다. 네. 바로 수렴하고요. 자, 그러면 다음 문제 가겠습니다. 리퍼를 사용할 때 팁으로 맞는 것, 이거는 카스케이님 아까 아까 방송 중에 알려주셨던 1. 런너에서 게이트를 바싹 잘라낸다. 2. 2. 게이트의 결에 맞추어 일자로 잘라낸다. 3. 게이트를 크게 잘라내고 다듬지 않는다. 4. 리퍼의 굴곡진 면을 부품에 향한다. 5. 부품을 손으로 떼어낸다. 여러분들 투표를 해주시고요. 채팅창에 치지 마시고 투표를 진행해 주시면 되는 거니까 투표로 내가 정하고 싶은 답, 내가 알고 있는 답을 찍어서 투표를 해주시면 될 것 같습니다. 또 투표하시면 돼요. 마찬가지 맞추신 분들 중에 추첨으로 해서 드릴 테니까 여러분들 꼭 잘 맞추시고요. 모르시는 분들 잘 찍으시고요. 나중에 들어오신 분들 모를 수도 있으니까 잘 찍어 보시고요. 네. 꼭 상품 당하시기 바랍니다. 일단 찍으세요. 네. 투표 마감하도록 하겠습니다. 5, 4, 3, 2, 1 마감! 하겠습니다. 손으로 마감해요. 떼어내는 용자요? 있어요. 나 6살 때. 아니야. 정확히 7살 때. 돌려서. 손으로 떼어내는 용자 7살 때 있어요. 요즘 SD는 그냥 손으로 뜯는 게 나아요. 요즘에는 뭐 일부러 손으로 뜨는 분들이 그쵸. 있기 때문에. 자, 그러면 답 보여드리겠습니다. 정답 2번인 게이트의 결에 맞춰서 일자로 잘라낸다 하는 거죠. 투표를 못 하셨다뇨. 이럴 수가! 채팅창 올리고 투표하라고 투표창을 띄워드리니까 그거 누르시고 바로 하셔야 돼요. 바로. 뜨면 바로 하세요. 투표 바로 하셔야 됩니다. 뜨면 바로 계속 하세요. 투표하기 뜨기 있는지 계속 확인하셔야 돼요. 늦음은 없어. 문제는 아직 많아요. 자, 그러면은 이번에는 다음 퀴즈. 이번에는 강사님의 성함을 알려주시면 됩니다. 1번 아브로레이, 1번 세츠다,
세일이 3번 저 4번 이 아저씨 5번 갑자기 이 아저씨? 박주두 여러분 3번이요, 3번. 예. 3번, 3번. 강사님 V 한 번만 해주세요. 예. 문제 정말로 이거 보기 누가 짰어 이거? 정답 알려드리기 전에 미리 또 하나 말씀을 드리면은 강사님은 현재 용산 여기 아이파크몰에서 문화센터에서 붙어서 강의를 하고 계십니다. 그쪽에서 한번 매주 토요일에 하고 있으니까 한번 찾아보시기 바랍니다. 자, 그러면 정답 마감하도록 하겠습니다. 네, 5, 이거 투표 결과 4, 되게 궁금해진다. 4, 2, 1. 정답 보여주세요. 정답과 상관없이 틀린 박준호 강사님. 틀린 분도 계신데. 설마 틀렸어요? 누굴 찍었을까? 이거 개그상 줘야 되는 거 아니에요? 자, 그니까 이거 아차상 줘야 될 것 같은데 이거. 내 하나 줘야 될 것 같아, 이거. 성심성의상. 제치나 FCA 강사님. 자, 그러면은 다음 문제 보도록 하겠습니다. 자, 프라모델을 전체적으로 칠할 때 쓰면 도구의 이름. 편한 도구. 편한 도구. 1번 스펀지. 2번. 2번 화장솜. 3번. 대형 붓. 4번. 화장용 스펀지. 5번. 참 쉽죠? 참 쉽죠? 참 쉽죠? 저거 정답 5번이에요. 5번. 그렇지 오늘 가장 많이 나왔던 참 쉽죠. 그쵸? 부정을 못하겠다. 5번 참 쉽죠? 부정 여러분 전혀 다들 못하겠다. 아시겠죠? 네. 부정 절대 정답 못하겠다. 아시죠? 자, 그러면은 저 5번은 있어. 5번 그럴 수도 있을 것 같아. 있어. 너무 다양하게 하진 않으셨을까? 자, 그러면은 마감하도록 하겠습니다. 투표 빨리빨리 하시고요. 자, 5, 4, 3, 2, 1 마감하겠습니다. 정답 보여주세요. 자, 4번에 화장용 스폰지입니다. 여러분 이 다이소나 이런 데도 많이 판대요. 5번. 잘못 5번이죠. 그렇지. 뭔가 알아, 뭔가 알아. 딱 봐도 5번이에요, 그지? 알아. 딱 봐도 5번이야. 참 쉽죠? 착각했다고요? 자, 그럼 이제 저희 문제 문제가 다음 게 남았나요? 지금 5개 하지 않았나? 응? 하나 더 있구나. 하나 남았어. 하나 남았네. 어. 4개 했죠? 4개. 네 개. 4개 했죠? 네. 자, 마지막 문제. 5개 중에 마지막 문제. 자, 검은색 서페이서 작업을 하면 좋은 이유. 아까 살짝 지나갔지만 굉장히 부각이 됐던 이유입니다. 이것도 언급됐었어요 다. 그럼 1번 미유 먹선 작업을 안 할 수 있다. 2번. 검은색이 좋아서 그냥 3번. 검은색이 이쁘니까 4번. 해도 소용없다. 5번. 모르겠다. 뒤로 갈수록 점점 어떻게 보기가 불성실하다 이거. 제가 준비했습니다. 아이디어가 고갈랐구만 이거. 급하셨어요? 자, 그러면은 슬슬 마감해 보도록 할까요? 성의 없다니. 야, 쌀통아 너 일로 와봐. 너 일로 와. 너. 씨. 성의 없다니. 이 와중에 저기 있어. 조금 저거. 저기서 채팅하고 있어. 마감을 하도록 하겠습니다. 5, 4, 3, 2, 1 마감. 정답 1번입니다. 서페이스 검은색으로 올려놓고 스펀지 가지고 작업을 하면은 이유 먹선 작업을 안 할 수가 있습니다. 그렇죠. 틀리신 분이 계시다고요? 4번이야? 4번. 소용없어? 소용없어. 그런 거야? 자, 이렇게 일단은 이제 이거는 도구가 상품이 문제 5문제예요. 네. 이렇게 5개 문제를 해봤는데 아직 5문제가 남았습니다. 요게 또 엑기스지. 여기에 좀 엑기스예요. 아직 뭔지 모르시죠 아직? 보셨어요? 저는 모르세요? 그러면은 여러분들 함께 맞춰보시기 바래요. 이번 문제 맞히면은 프라모델인가요? 프라모드림. 이제부터는 프라모델인 걸로 알겠습니다. HG 키마리스 투루퍼 3개랑 그리고 그레이즈 리터 2개가 준비되어 있는데 랜덤으로 가요 이거는. 뭐가 갈지 2개 중에 뭐가 갈지 몰라요. 랜덤으로 가니까 한번 잘 찍어 보시기 바랍니다. 문제 보기가 좀 많아요. 첫 번째 문제. 다음 중 어떤 건담의 발일까요? 뭐야? 와 요거. 나 모르겠다. 야, 이거 야, 모르겠다. 어렵죠? 모르겠다. 겁나 어렵죠? 짐 파워드짐, 짐 캐논, 짐 쿠의 슈퍼미너, 육정원짐 파워드짐, 가디건, 육정원다 EGA 중에 하나가 있습니다. 뭘까요? 보기도 많아 그 와중에. 1번 짐이고요. 파워드짐이 2번 보기고 3번 짐 캐논, 4번 짐 쿠엘이고요. 5번 슈퍼미너고요. 그리고 6번 육정원짐, 7번 파워짐 카디건, 8번 육정원 건담, 9번 EGA. 아 저거 진짜. 당하겠다 지금. 엄청난 질문이죠. 엄청난 문제죠. 개인적으로 네. 슈퍼홈이나요? 아, 그런가요?
발목이 그래 보여. 아, 발목이 그래 보여? 또 컬러가 또 저래가지고. 나도 왜 보이긴 하는데. 예리하신데요. 자, 그러면은 마감을 해보도록 하겠습니다. 노란색이 큰 오! 힌트가 되기도 하겠네. 4, 3, 2, 1. 자, 마감! 슈어입니다! 이야, 그렇지. 좋아. 틀렸다고? 그 아직 틀렸어? 라이스트님 틀렸대요. 라이스트님 바보. 완전 나빴어. 여기 사서 또 복수 한번. 맞추셨죠? 여러분 많이 맞추셨죠? 네. 그러면 바로 이어서 바로 다음 문제 가보도록 하겠습니다. 다음 문제 주세요. 문제. 아, 안 맞추려 얘는 또 누구의 발일까? 안 할래. 그것도 뭐야, 이거. 1번 건담, 2번 제타 건담, 3번 더블 제타 건담, 4번 뉴 건담, 5번 더블 건담, 6번 건담 에이지원 노멀, 7번 건담 엑시아, 8번 윙 건담 제로 EW, 그리고 9번이 건담 발바토스입니다. 겁나 많아, 보긴 또. 나는 에이지 같다. 나는 에이지 같다. 얘기하신데요? 어느 이유에서? 아니, 못 본 다리야. 아, 못 본다. 오, 못 다리. 못 본. 와, 못 본 다리. 한 번도 못 본 다리야. 뭐 같아? 전혀 모르겠어요. 모르겠어요. 뭐 같아요? 미안하지만 저도 발이 안 보여. 안 보여요? 발 자, 모양이 좀 인식이 안 돼. 마감하겠습니다. 4, 3, 2, 1, 마감! 정답 확인! 뭔가요? 에이지원입니다. 역시. 에이지원 노멀! 역시, 못 본 거랑 맞췄다. 거라서 추리를 하죠. 못 본 거랑 맞췄다. 지금 마침 맞추신 분이 지금 마침 방송 보면서 에이지원 노멀 보고 있었대요. 오. 마침 내 프라모델, 내가 가지고 있는 프라모델이 노멀이었대. 야. 다음 문제 가겠습니다. 자, 세 번째 문제입니다. 좀 어려울 수 있습니다. 자, 1번 스트라이크 건담, 2번 스트라이크 루즈, 3번 이지스 건담, 4번 레이더, 5번 캘라미티 건담, 6번 포비든 건담, 7번 소드 캘라미티, 8번 가이아 건담, 9번 건담 아스트레이 레드 프레임. 색깔은 변경된 건가요? 변경된 건 본래 색깔 그대로예요. 그대로인가요? 그대로예요. 빨간 거만 골라야지 설정합니다, 그럼. 그대로. 설정. 뭘까요? 빨간색 골라야지. 둘 중에 하나 같은데, 나는? 난 둘 중에 하나 나갔다. 뭐 둘 중에 하나 같아요? 일단 아이스님. 못 알아보겠다니까, 나 지금. 못 알아보겠다. 너. 아이삭이 너. 난 이게 안 보인다. 스트라이크 루즈 갑니다. 스트라이크 루즈. 예. 네, 카스케님은요? 저 칼라미티. 그냥 캘러미티. 예. 알겠습니다. 슬슬 그러면 마감을 해보도록 할까요? 걸로 가겠습니다. 자, 마감합니다. 5, 4, 3, 2, 1, 마감! 정답 확인! 소드 캘러미티! 저둘 중에 하나였는데, 색깔 때문에. 그러니까 둘 중에 소드 하나였어. 캘러미티. 야, 이거는 시드 중에서도 약간 빠돌이만 할 수 있어. 외적이기 때문에. 저런 기체라서. 왜 마스트레이에 나와? 그게 뭐야? 그게 뭐야? 그런 것도 있었어? 알겠습니다. 자, 다음 문제 갑니다. 네. 다음은 또 뭘까요? 저 또 뭐야? 1번 백식, 2번 백식 개량형, 3번 알바토레, 4번 알바루, 5번 시라누기 아카츠키, 6번 오아시 아카츠키, 7번 프라모 백식, 8번 건담 더블 X, 그리고 9번이 턴엑스예요. 뭐 같으세요? 일단 아이스님 다리가 알바. 뭘까요? 알바 뭐라고 했죠? 네 번째 있는 거 저는. 알바토레요? 네 번째 알바이론. 아니, 알바 아론? 네, 저는 네 번째 거. 오, 그러다가 1번이면? 망하는 거지. 그럼 내가 1번. 나는 내가 나는 일번. 난 4번. 난 4번. 자, 그러면 난 건담이라고? 자, 그러면은 4번. 마감하겠습니다. 5, 4, 3, 2, 1, 마감! 정답 확인. 알바 아론입니다. 알바 토레랑 헷갈릴 수 있는 게 알바 그러니까. 토레는 모빌 아머예요. 옷 입은 상태고 갑옷 입은 상태고 이제 벗고 나온 게 알바 아론이에요. 이름이 살짝 헷갈릴 수가 있어요. 이거 다들 이거. 아시죠? 예. 주역은 바로 나. 그 나. 친구의 바로 나. 바로 그 나. 친구의 기체입니다. 이제 하나가 남았죠 아마? 네. 마지막 문제입니다. 오늘의 마지막 문제. 저것도 뭐냐? 이건 뭘까요? 1번 발바토스, 2번 발바토스 제육형태, 3번 건담, 4번 더블 제타 건담, 5번 건담 시작 1호기 제페란데스. 제가 지금 이어링 끼고 있는데 위에서 이거 어떻게 알아 이러시는데 굉장히 불만을 표하시는 거예요. 어떻게 알아 여러분? 1호기 풀버니언이 있고 3호기 스테이맨, 빌드 스트라이크 건담, 라이팅 제타 건담까지 있습니다. 라이트닝 제타 건담 갑니다. 저도 나이트닝 제타. 라이팅 제타, 아이스님은요? 내가 좀 그림을 못 알아보는데 보기 보고 네. 이건
그때 얘기했던 그거 같아. 그래서 말 잘 안 할게, 보여드렸어요. 일단. 아이스님은 제가 보여드린 적이 있어요. 자, 그때 그러면 같이 얘기했던 마감하겠습니다. 5, 4, 3, 2, 1, 마감! 정답 확인이요! 건담 시작 이렇게 풀본연입니다. 이게 내가 내가 더블 제타도 저런 비슷한 말이란 말이야. 비슷하지 디자인이. 겁나 찾았다고 내가. 그래갖고, 보기를 내가 얼마나 힘들어요? 얼마나 했는데요? 이게 제일 어려웠을 거야, 이게. 여러분들 진정하세요. 예. 그 와중에 강사님 다 마셨다 그러시는 것 같은데. 자, 그러면은, 네, 오늘 이렇게, 문제까지 해서 일단 오늘의 콘텐츠는 다 끝났어요. 오늘 퀴즈까지 있었고요. 맞추신 분들은 추첨을 통해서, 랜덤으로 상품이 지급되니까, 한번 뭐가 올지, 당첨되신 분들은, 추첨되신 분들은 뭐가 올지 한번 기대를 해보시는 것도 좋을 것 같아요. 당첨자분들은 어디서 확인을 하나요? 연락이 가요. 아프리카 쪽지랑 이렇게 해서 물어볼 거예요. 저희 운영자분이 따로, 이거는 제가 관리하는 게 아니라 저희 아프리카 운영자분께서 따로 관리를 하실 거예요. 그래서 아프리카 측에서 먼저 이동이 되니, 먼저 연락이 가니까 그거 꼭 쪽지나 이런 거 꼭 확인하시고. 방송 보신 후에 확인을 쭉 해주세요. 네. 네. 자, 도색은 어떻게 되어가고 있는지 한번. 요거 네, 하면 올, 될까요? 이거로 테스트. 우와, 야, 좀, 디테일이 좀, 뭐 이렇게 많이 진행됐지? 아니에요. 아니에요? 아니긴요. 이게 아닌데 지금 이게 장난 아니에요. 아까 말씀하시는 그 동안에 아까 만지던 걸 계속 만지는 거였어요. 그래도 좀 더, 완전 디테일해졌네. 와! 저기 세워서 좀 보여주실 그 잠깐 사이에? 예, 세워서. 회색 부분이 밋밋했는데 그게 다 칠을 하신 것 같은데? 그러니까 흰색 부분은 좀 더 올려야 돼요. 네. 와, 진짜 예쁘다. 아니, 그 사이에 프레임까지 하셨어. 그러니까 팔 프레임까지 하셨어, 그 사이에. 와, 조금 더. 진짜 예쁘다. 얼굴도, 저걸 이 시간 만에, 얼굴도. 이것만 했다고? 시간 이것밖에 안 들었다고? 야, 역시 장인. 진짜 역시 장인. 금방 할 수 30도 있대요. 선생님 나중에 진짜. 한번 해봐요. 뭐라고요? 나중에 한번 해봐요. 나중에 한번 해보라고요? 1시간짜리 해가지고. 알겠습니다. 시간초 재가지고. 이비방정이. 옆에서 뭐가 있을까? 옆에서 뭐가 재주세요. 있을까? 옆에서 재주세요. 야. 그러면 오늘, 강사님이 저거를 아마 가져가서 완성을 하실 것 같아요, 저거는. 그러면은 오늘은 여기까지입니다, 여러분. 네. 네. 여러분 어떠셨나요? 일단은 나이스님부터 천천히 한 분씩. 재밌네요. 새로운 거 지금 저 도색 같은 경우에는 네네네. 기존까지 대부분 보던 게 그냥 스프레이 계열이었는데 스펀지 가지고 저런 도색 할 수 있다는 거. 여러분들도 되게 공감할 것 같아요. 쉽게 할 수 있는 도색이라는 거. 그리고 아이상이는? 수요일마다 이제 방송을 하러 가면은 방송 자리가 항상 좁아요. 그렇죠. 좁아가지고 정말 넓은 데서 한번 해봤으면 좋다 싶었는데 소원 성취했어 지금 이 자리에서 나. 저버리겠다. 나 지금 이 자리에 소원 고정으로 성취했어. 가겠다는 얘긴데 야 이거 저버리겠다. 지금 고정 욕심 내는데 지금. 그리고 당첨자는요. 아까 퀴즈들 당첨자는 3월 21일에 건담블리 홈페이지에서 공개가 되니까 그거 확인하시고요. 건담블리 그 방송국에서도 공개가 될 거고 저희 방송에서 알려드릴 거예요. 연락이 오면은. 그러니까 걱정 마시고 기다리셨다가 추첨되신 분들은 제가 또 다시 알려드리겠습니다. 그럼 이어서 카스케일님은 어떠셨어요? 저는 오늘 뭐 패널로서 참가를 해가지고 네. 예전보다는 1회 때보다는 아무래도 좀 부담이 좀 없이 좀 편하게 하지 않았나라는 생각 때문에 예, 그것 때문에 좀 기분이 좋았고 그리고 이제 아시는 그 강사님하고도 몇 번 뵀던 분이라 좀 아시는 분이 또 오셔가지고 좀 그것 때문에도 좀 편하게 했던 게 아닌가라는 생각이 좀 듭니다. 저는 오늘 처음 뵈가지고 굉장히 신기한 작업을 보고 있습니다. 예. 자, 그러면 이번에는 고맙습니다. 우리 강사님 아직 작업 중이시긴 한데 혹시 네네. 괜찮으세요? 선생님 인사 좀 저는 정말 좀 색다른 경험이었고요. 이렇게 방송에서 이렇게 제가 이렇게 카메라 앞에 있을 때 상상을 못했습니다, 저는. 너무 그리고 오늘 도색에 대해서 꿀팁을 많이 알고 간다고 굉장히 좋다고 하시는 분들이 많으세요. 네, 많이 도움이 되셨으면 좋겠어요. 그러니까 이건 스폰지로 몇 번 해보시면 이제 감은 오실 거니까. 쉬워요. 마지막까지 so cool. 여러분들 많이 박준호 강사님 많이 찾아주세요. 네네네. 네. 많이 찾아주시고 와 우와 약간 와 얼굴이 진짜 대박이다. 좀 지저분하네요. 그라데이션이고 아니네요. 저런 느낌이 좋은 건데 뭐 꼴통적이서. 깜짝을. 네. 저도 오늘 여러분 굉장히 재밌었고요. 그리고
이렇게 제가 직접 진행하기 훨씬 편해. 지난달보다 훨씬 편해요. 굉장히 즐겁게 나도 했습니다. 편해. 굉장히 즐겁게 했습니다. 나도 편해. 그리고 오늘 굉장히 꿀팁이나 이런 게 굉장히 많았으니까 또 여러모로 즐겁게 방송을 할 수 있고 그리고 진행을 할 수 있고 그리고 소통도 할 수 있어서 굉장히 좋았던 것 같습니다. 자 그럼 오늘 여기까지입니다 여러분. 다음은 저희 평점 이벤트가 아직 있어요 여러분. 저희 건담물리 그 아프리카 방송국 들어가 보시면요 그 건담데이 오늘은 건담데이 평점 게시판이 있습니다. 거기에 좋았던 점과 좀 아쉬웠던 점 아쉬웠던 점이나 이런 거를 남겨주시면은 그분들 중에서도 이제 추첨을 통해서 이제 같이 또 상품을 드리고 있으니까 걱정 마시고요. 그리고 최장 시간 시청하신 분들도 그리고 공지될 때 같이 공지가 될 거예요. 너무 걱정하지 마시고 기다리셨으면 좋겠습니다. 그리고 최장 시간으로 시청하신 분들 오늘 조립한 키마리스 트루퍼를 드리고 있으니까 가장 장시간 시청하신 분은 과연 누굴까요? 저도 궁금하긴 하네요. 와우. 풀타임. 다시 한번 감사합니다. 네. 그리고 혹시 다음번에 4월 달에 또 저희의 방송이 진행이 된다면요. 그때는 했으면 좋겠다. 오늘은 박준호 강사님이셨지만 오늘은 박준호 했으면 강사님 좋겠다. 다음 했으면 좋겠다. 달에는 여러분 거물이 오세요. 거물분이. 거물. 나는 거물이 아니 그물인가? 거물이 아니에요. 우리 강사님은 얼마나 좋은데. 아니 영감이었어. 근데 이분은 이제 다음 달에 오실 분들은 약간 전국적으로도 유명하신 분이세요. 그러니까 굉장히 뭐랄까 팬도 많이 거느리고 계신 그런 분이시니까 많은 기대 부탁드리길 바랍니다. 충남 분이 오시죠. 삐지지 마세요. 삐요. 제가 죄송합니다. 자 그러면은 네 이제 방송 마무리하겠습니다. 여러분 다음 달에도 많은 시청 부탁드리고요. 가능하면 네. 아스카 좋아하시는 그분은 아니고 네. 네. 오늘 여기까지입니다. 여러분 수고하셨습니다. 네, 시청해주신 다음번에 또 뵙고요. 다음번에 제 방송에서 뵐게요. 안녕. 한번씩 안녕.